しようと思いますので、ご覧になってください。호흡 준비하실까요?
私がする話聞いてくれる信じてくれる昔ある国に暮らしていた王子と子の話いつからかその国にはひどい病が流行っていて愛と許しよりも憎しみと争いが激しくなり王は悩んでいた病を治せる人はたった一人の王子だったがそれを知らない愚かな民は王子を傷つけることになるのを知っていたのだその時王子はいた愛する彼らのために私の魂を父に捧げますあなたの愛偉大なる愛を伝えにどこでも会いに行きます分かち合います神は実にその一人子をお与えになったほどに世を愛されたそれは御子を信じる者が一人として滅びることなく永遠の命を持つためであるヨハネの福音書3章16節アーメン寒いところで暗いところで毎日愛を教えたいつも喜んで祈りながら感謝しながら暮らせとそうなる日愚かな民たちがつ王子を殺してしまった天も泣いて世も泣いたが王子は祈った彼らを許してほしいとやっと民は理解したここにおられたことを和のために涙を流したことその方の愛偉大なる愛を学んで再びお越しになる日を待っていたが時間がどんどん過ぎその記憶が遠ざかっていて我らはまた忘れゆくようだその方の愛偉大なる愛を我らはずっと記憶しなければならない記憶しなければならない世界で一番尊い話ありがとう
や与えた低いものの姿でこの地に来られた。主は私と永遠に共にいて夢なき者に天国夢見させ弱き者の友となってくれる無力なもの慰めてくださる。時を超えてこの地に来られた。私たちのいない天国の城まずご自身をすべて平安与えた。低いものの姿でこの地に来られた。主は私と永遠に共にいて夢なき者に天国夢見させ弱き者の友となってくれる無力なもの慰めてくださる。主は私と共にいて夢なき者に天国夢見させ弱き者の友となってくれる無力なもの慰めてくださる。イエスここ共にいるずっとイエスここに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 共にいるずっと。主は私と永遠に共にいて夢なき者に天国夢見させ弱き者の友となってくれる無力なもの慰めてくださる。主は私と永遠に共にいて夢なき者に天国夢見させ弱き者の友となってくれる無力なもの慰めてくださる。弱き者の友となってくれる無力なもの慰めてくださる。
はい、ありがとうございます。このような講演がですね、1時間ちょっとぐらい、各施設で、行われて、本当にこう神の恵みっていうのがはっきり分かるような場面でもありました。受ける側も恵まれたし、また一緒にこうやって講演をする彼らもですね、もう練習する時から宣教の心、宣教というよりももう愛です。愛の心が始まったということを、愛の現場を体験する、これはですね、体験したものしか本当にわからない、そのような味なんですね。ぜひ皆さんにもその味がまた伝わる機会があることをぜひお願いいたします。それでは今日の御言葉に入りましょう。皆さんの聖書を開いてくださり、旧約聖書第一サムエル17章38節から47節まで。第一サムエル17章38節から47節、496ページあるいは450ページの2つにあると思います。第一サムエル17章38から47節までを皆さんと私で購読いたします。38から47節まで。サウルはダビデに自分の鎧兜を着させた。頭には青銅の兜をかぶらせ、身には鎧をつけさせた。ダビデはその鎧の上にサウルの剣を帯び、思い切って歩いていた。慣れていないから立ち上げ。それからダビデはサウルに言った。こんなものをつけては歩くこともできません。慣れていないからです。ダビデはそれを脱ぎ、自分の杖を手に取り、川から5つの滑らかな石を選んできて、それを羊飼いの使う袋、投石袋に入れ、石投げを手にしてあのペリシテ人に近づいた。そのペリシテ人も手のひを先に立て、ダビデの方にじりじりと進んできた。ペリシテ人は辺りを見下ろして、ダビデは目を留めたとき、彼は蔑んだ。ダビデが若くて高顔の美少年だったからである。ペリシテ人はダビデに言った。これは君なのか。杖を持って向かってくるか。ペリシテ人は自分の体を持ってダビデを守った。ペリシテ人はダビデに言った。さあ来い。お前の肉を空の鳥や野の獣にくれてやろう。ダビデはペリシテ人に言った。お前は剣と槍と兵を持って私に向かってくるが、私はお前が名乗ったイスラエルの天神の神、万軍の主の皆によってお前に立ち向かうのだ。今日主はお前を私の手に渡される。私はお前を撃ってお前の頭を胴体から離し、今日ペリシテ人の陣営の屍を空の鳥、地の獣に与える。すべての国はイスラエルに神がおられることを知るであろう。この天使のためも主が剣や槍を使わずに救うことを知ってやろう。この戦いは主の戦いだ。主はお前の我々の手に渡される。アーメン。今日はですね、先ほどご覧になりましたハーブチーム、1年に2回、このスマイルの牧師に会うのが楽しみというぐらい、皆さんにはもう馴染みの先生だと思います。チェ・ソンミン先生が今日はメッセージを伝えてくださいます。今日はですね、応募しキリスト人、これらの題目でメッセージをくださいます。皆さん、先生だけではなくハーブを歓迎する意味で拍手でお迎えいたしましょう。 네, 반갑습니다. 皆さんこんにちは。 오이다와 함께한 지 지금 5년째 된 것 같습니다. 大分とこのように縁が結ばれてですね、5年目になるかと思います。 함께하면서 정말로 많은 일들이 있었는데요. 今までその5年の間いろんな出来事がありました。 앞으로도 더 많은 은혜가 이 온누리교회와 오이다 그리스도 도움교회와 함께 연합할 때 일어났으면 좋겠습니다. これからもですね、引き継がれていくように、お塗り教会、そしてこのチャペルノアと一緒にさまざまな恵みが施されることをお祈りしております。 여러분들에게 확실히 말씀드릴 수 있는 건 정말로 많은 한국의 대학생들이 이곳에 오고 싶어 한다라는 거예요. 皆さん信じるかどうか知りませんけども、本当たくさんの大学生がですね、大分に行きたいということを願っているんです。 어떤 학생은 하루밖에 시간이 안 돼서 하루만 있다 가면 안 되냐고 우길 정도였어요. ある学生はですね、もう一昨日電話があって、
今日朝来て今日の夕方帰んなきゃいけない時間なんですけども、1日だけでもいいから1泊しないでいいから大分に来たいっていうのを我々2人でもう来ないように説得するのに1日かかったんです。 그만큼 저희가 서로 사랑하고 있다라고 생각합니다. それぐらいお互いの愛が深いということをぜひ分かってほしいんですね。 앞으로도 계속 이 사랑이 지속될 수 있으면 좋을 것 その 같습니다. ような神を通しての愛が引き継がれることをお祈りいたします。 기도하고 말씀 お 나누겠습니다. 祈りをしてから神の御言葉をお伝えいたします。 사랑하는 주님, 이 시간 우리 가운데 함께하여 주시옵소서. 愛する神様、今この場に一緒に来てください。 말씀 가운데 하나님의 음성을 듣게 하여 御 주시옵소서. 言葉の中で神の御声を聞くことを願います。 그 음성을 듣고 깨닫게 하여 そ 주시옵소서. の御声を聞いて悟ることを願います。 깨달은 대로 살아갈 수 있도록 인도하여 そして 주시옵소서. 悟ったように生きれるように守ってください。 사랑하는 예수님의 이름으로 기도합니다. 愛するイエス・キリストのお名前でお祈りいたします。 아멘. 제가 결혼하기 전에 신혼집을 구하던 때 있었던 일입니다. 私がまだ結婚する前にですね、新婚になったら住む家を探していた時の話です。 저는 신혼집을 교회 옆에다 얻고 싶었어요. 私はですね、新婚の家を教会のすぐそばに置いたかったんです。 네, 한국에 오시면 알겠지만 온누리 교회가 있는 동네는 굉장히 부자동입니다. 皆さん多分おんぬり教会行った方、あるいはこれから行ってみたら分かると思いますけども、今おんぬり教会がある場所っていうのはとてもお金持ちがたくさんいる町なんですよ。 조그만 집이라도 교회 주변에 집을 얻으려면 너무 비싼 거예요. もう部屋ワンルームしかない家でももう莫大なお金がかかるぐらいの高いところなんです。 교회 주변에 집을 얻는 걸 포기하고 좀 멀리 있는 집을 얻으려는 찰나 연락이 하나 왔습니다. もうどうしても金額が合わないので教会から随分離れたところに契約をするしかない、このように思っていた時に電話が来ました。 제 여자친구의 연락이 왔는데요. 제 지금은 아내예요. ガールフレンドって言ったので今の奥さんですかって聞いたんですね。今の奥さんからその時はまだ結婚する前ですから電話があった。 교회 근처에 집이 하나 나왔다라는 거예요. 教会の近くに家が1軒出たらしい。 저희가 밤 10시에 그 집에 급하게 가봤습니다. そして夜10時ぐらいにですね、その家に訪ねてみたんです。 교회에서 5분도 안 되는 거리의 집이었어요. 教会から歩いて5分も経たないぐらいの距離なんです。 너무 마음에 들었습니다. もうとても気に入ったんです。 또 볼 것도 없이 바로 그 자리에서 계약서에 사인을 했습니다. もう何も調べずですね、他のことも見ないでもうその場で契約したんです。 그날 밤 아내와 저는 너무나 행복해했습니다. その夜ですね、奥様と2人はとても幸せな夜だったんです。 하나님께서 이 집을 우리에게 주셨다라고 확신했죠. 神様が私たちにくださった家だとこのように確信していました。 근데 문제는 다음날 아침 일어났어요. で問題はですね、次の朝から始まったんです。 다음날 아침에 교회에 출근하면서 그 집을 한번 보려고 집 앞을 지나갔습니다. そして私は次の日まだ契約引っ越ししてない時ですから教会に朝出勤する前にその家の前を通ってみたんです。 근데 그 집을 지나갔을 때 놀라운 광경을 보았습니다. 私はその前の夜発見できなかった驚くべき光景を見にしたんです。 5층짜리 건물이었는데 저희 집은 5층이었어요. 5階建てのビルでなんと先生が住むところは5階なんですよ。 2층에 그 동네에서 가장 유명한 무당집이 딱 들어와 있는 거예요. そしてそのビルの2階にはね、なんととても大きな有名な占い師の家があったんですよ。 무당이 사는 그 빌라에 제가 들어가게 된 것이죠. 占い師が住む家の上に牧師が住むようになったんです。 갑자기 너무 놀라서 제가 아내에게 전화를 했습니다. 私はもうそれをびっくりしてすぐもう奥さんに電話したんです。 당신은 혹시 어저께 밤에 2층에 있는 무당집 봤냐고 물어봤습니다. もしかして2階にあった占いの看板とか見なかった？ 그러자 아내가 못 봤다고 하면서 펑펑 울기 시작하는 거예요. そして奥さんはですね、それを発見できなかったって言ってどうするのって言って泣き始めたんです。 미안하다고 자기가 그것도 확인 못하고 목사가 어떻게 무당집에 사냐고 빨리 계약을 파기하자고 이야기했어요. もうごめんなさい、自分がそれを確認することもできなかった。どうやって牧師が占い師の大家さんの家に住むことができるんだろう。なんとか契約を破棄しようって言ったんです。 그때부터 막 걱정이 되기 시작한 겁니다. 무당과 함께 산다는 게 너무나 두려운 거예요. その時から先生はですね、不安になったんです。占い師と一緒に牧師が住む、どうなんだろうこの光景はって。 제가 다른 목사님들께도 물어봤는데 다른 목사님들이 엄청 걱정하는 거예요. 엄청난 영적 싸움이 있을 거다. 他の先生にも相談してみたんです。その霊媒師と一緒に同じ屋根の下に住むとどうなんだろうって言ったら、もうあなた大変だよ、もう霊的戦いになるよ、このような話を聞いたんです。 거기 살면서 목회하는 건 불가능할 거다라고 이야기했습니다. そこに住みながらあなたが霊的活動、いわゆる牧会をするっていうのはまず不可能だ。
그렇게 막 두려워하고 있을 때 오늘 읽었던 말씀을 묵상하게 되었습니다. そしてそのようにとっても恐れている中でちょうど今日の読んだ御言葉を思い出したんです。 제 마음 가운데 한 가지 확신이 생기기 시작했어요. そしたら私の心の中にですね、確信が湧いてきたんです。 왜 내가 두려워해야 하느냐라는 생각이 들었습니다. なぜ私が不安にならなきゃいけないんだろう。 하나님의 사람이 내가 두려워할 것이 아니라 내가 그 집에 들어가기 때문에 그 무당이 이제부터 벌벌 떨어야 한다는 확신이 들었습니다. 偉大なる神様の器である私がその家に入るならば私が不安になるんではなく、その霊媒師がどうしたらいいんだろうって震えるべきだろう。 그리고 그날부터 아침에 출근할 때마다 그 집 앞에 서서 문에 손을 대고 기도하기 시작했습니다. で私はもう引っ越した後5階から降りて出勤する前に2階に1回泊まって扉に手を当てて祈ってから出勤するんです。 예수 이름 명하노니 귀신은 떠나갈지어다. イエスの命で命ずる悪霊は出ていけ、このように祈ったんです。大家さんです。 신혼여행을 갔다 오는 그날 그 집이 망해서 그 집을 떠나게 되었습니다. で先生はその後新婚旅行に行って新婚旅行帰ってみたらなんとその霊媒師はですね、そこをもう潰れて引っ越しちゃったんです。 그때 저는 확신했습니다. 하나님께서 이 집을 나에게 주셨구나. だから私はもう一回確信したんです。神様はやはりこの家を私にくださったんだと。 많은 사람들이 두려운 감정 때문에 당연한 것을 잊고 살아갑니다. たくさんの人々はですね、この恐れによって当然あるべき私たちの権利というものを投げ出しながら生きているんです。 바로 하나님께서 우리를 보호하신다라는 사실입니다. それは神様が私たちを守ってくださるということなんです。 상황과 상관없이 그 상황을 만드신 이가 바로 나의 편이라면 우리 두려워할 필요가 없는 것이죠. 状況や環境が何かではなく、その状況環境を作られた方がなんと私を守る神様であるというんです。 오늘 말씀은 골리앗과 다윗의 싸우는 장면입니다. 今日の御言葉の背景はゴリアテとダビデが戦うその場面です。 이스라엘은 골리앗을 굉장히 두려워했습니다. イスラエルはゴリアテをとても恐れていました。 왜냐하면 눈에 보이는 것이 이길 수 없는 상대처럼 보였기 때문에 なぜなら今目に見える姿を見ればとても勝つことができない環境なんです。 그리고 거기서 두려워하니까 뭐가 보이지 않았어요? そしたらそこで恐れ始めたら何を見失ってしまったのか。 바로 하나님이 보이지 않았던 것이죠. それは神様を見失ってしまった。 하나님을 보지 못하니까 더 두려워하게 되는 것입니다. 神様を見つめられなくなってしまったので余計にもっと恐れが入ってくるんです。 그렇게 두려워하던 이스라엘 진영에 다윗이 나타나기 시작합니다. その恐れている陣営の中になんとダビデが登場するんです。 다윗은 두려워하지 않습니다. ダビデは恐れないんです。 골리앗을 보면서 당당하게 나아갑니다. ゴリアテを見つめて堂々と胸張って前に進んでいくんです。 저는 그리스도인으로 살아간다는 것은 바로 이런 다윗과 같은 모습으로 살아가야 된다라고 봅니다. 私はですね、キリスト人がこの世に生きていく姿はまさにこのダビデのような生き方ではないかと思うんです。 세상 가운데 두려움과 맞서 싸울 수 있는 그리스도인이 되어야 하는 것이죠. 恐るべきかもしれないけども世と立ち向かって戦うのが我々だっていうんです。 왜냐하면 하나님께서 우리를 보호하고 계시기 때문에 なぜなら神様が我々を守ってくださるからです。 그럼에도 불구하고 많은 그리스도인들이 두려움의 삶을 살아갑니다. だけどもたくさんのクリスチャンがこの世の環境に恐れて生きているんです。 어떻게 하면 우리는 두려움으로부터 벗어날 수 있는가? どうすれば我々はこの恐れから逃れていくことができるか。 바로 오늘 다윗의 모습에서 세 가지의 모습을 함께 보려고 합니다. 今日この御言葉の中でダビデの3つの姿を皆さんと分かちたいです。 첫 번째 다윗은 정직했다라는 사실이죠. まずダビデはですね、正直者だったっていうんです。 그는 거룩했고 정직한 삶을 살아왔습니다. 彼は尊く清く正直に誠実に生きてきました。 너무나 당연한 이치예요. 정직한 자는 두려워하지 않습니다. これはもうとても当たり前です。なぜならば正直なものは恐れることがないんです。 거룩한 자는 두려워하지 않습니다. 尊き清く生きる者は恐れることがないんです。 정치를 보면 알 수 있지 않습니까? 特に政治を見ればよくわかる話です。 한국의 정치도 일본의 정치도 저는 공통적이라고 생각합니다. 多分日本も韓国も世界どこの政治も多分同じです。 정계에서 두려움 없이 자기의 소신을 이야기할 수 있는 사람은 정직한 사람입니다. 政治家の中で自分の発言に責任を持って堂々と言える人っていうのはほとんど清められた、いわゆる正直な人です。 하지만 과거가 정직하지 못한 사람은 언제나 말할 때 두려움을 가지고 말할 수밖에 없는 だけど 거죠. 自分の人生の中で何かやましいものがある人は堂々と大声を出すことができないんです。 그리스도인의 가장 강력한 무기는 바로 이 정직과 거룩입니다. 我々クリスチャンにとっての一番の最大の武器はこの正直誠実、この生き方です。 성경 말씀은 이 거룩에 대해서 굉장히 자주 이야기합니다. 聖書ではこれを尊い、清め、誠実、いろんな表現で使っております。 히브리서 12장 14절에는 거룩함 없이는 주님을 볼 수 없다라고 이야기하죠. ヘブル書12章にはですね、尊き清めがなければ神様と一緒に歩むことはできない、このような言葉があります。 민수기에서 하나님께서 이렇게 말씀하세요. 내가 거룩하니 너희도 거룩하라.
民数記では私が清いのであなたも清くなりなさい、このような言葉もあります。 거룩함을 잃어버린다라는 것은 그리스도인에게 생명을 잃어버리는 것과 마찬가지입니다. この清みをなくすということは我々クリスチャンにとっては命をなくすことと同じことなんです。 크리스천은 거룩함이 당연한 것인 사람이 되어야 하는 것입니다. ですから我々の人生の中にはこの清めというものが当然という価値観で生きることが我々には一番なんです。 그 거룩함을 우리가 간직할 때 세상 가운데 당당할 수 있게 되는 것이죠. この清めを持って生きていくときに私たちは世の前に立つときにも堂々と胸を張ることができるのです。 저는 바보라는 단어를 정말로 좋아합니다. 私は愚かという言葉を結構好きなんです。 사람들이 저에게 바보라고 이야기하는 것도 좋아합니다. 人々がチェイ先生あなたは愚かだよっていうときにも私は嬉しいです。 왜냐하면 바보의 가장 큰 특징은 머리는 별로 안 좋아도 정직하다라는 것이죠. 愚かっていう言葉いろんな解釈ができると思いますけども、ここで言う愚かっていうのは頭は頭脳の回転は遅いかもしれないけども他のことは考えない、すなわち誠実に生きることができるという面があるんです。 여러분들이 바보라고 이야기하는 사람들이 눈치를 보는 것 같습니까? 皆さん愚かだっていうと本当に馬鹿正直だっていう人たちを見たときに何か気にするってことはあんまりありません。 사람들은 그 사람들이 철이 없어서 머리가 좋지 않아서 눈치를 보지 않는다라고 생각합니다. 馬鹿正直な人を見てるともういろんな面においてはこう一つの面しか見えない、そのような傾向もあるでしょう。 철이 없어서 눈치를 보지 않는 것이 아니라 눈치를 볼 필요 없이 이미 정직하기 때문에 눈치를 보지 않는 것이죠. そういう人には空気が読めないという言葉をよく使いますけども、でもその人はね空気を読む必要がないんです。自分のルールでちゃんと誠実に生きているから。 그리스도인은 그런 사람이 되어야 하는 것이죠. 我々キリスト人はそのような生き方が必要になる。 오직 말씀대로 살아서 세상의 눈치를 보지 않는 사람이 되어야 하는 것이죠. 我々にとって必要なのは御言葉においての馬鹿正直な面です。妥協しない、人の目を見ない、そしてまっすぐ主だけを見つめるということなんです。 일본에서 그리스도인으로 살아간다는 거 굉장히 어렵습니다. 特にこの日本の社会においてはキリスト人、すなわちクリスチャンとして生きていくのはそう簡単な道ではありません。 놀라운 것은 한국도 점점 어려워지고 있다는 것입니다. でクリスチャンが多いと言われる韓国でさえもだんだんその傾向に今ついていってるということなんです。 어려워지면 어려워질수록 사람들은 자신이 그리스도인이라는 것을 말하기를 부끄러워하기 시작하죠. このように信仰で生きていく環境が険しくなればなるほど人々はどうなっていくのか、自分の信仰をどんどん隠していく傾向があります。 그리스도인은 이런 시대 가운데 더 거룩한 사람이 되어야 하는 것입니다. だけど私たちはですね、この世が暗くなればなるほどもっと光として輝くべき存在にならなければならない。 그로 인하여 내가 그리스도인임을 세상 가운데 당당하게 이야기할 수 있는 사람이 되어야 하는 것이죠. それは私たちはクリスチャンですよという、自分がクリスチャンですよということをはっきり堂々と言える、まずその態度から始まるんです。 빛은 어둠 가운데서 더욱더 빛나게 되어 있습니다. なぜならば光はですね、暗闇に行けば行くほど輝くからです。 그리스도인이 얼만큼 있는가가 중요한 것이 아니라 그 가운데서 내가 거룩을 간직한 사람이 된다면 그리스도인 더욱더 빛나는 사람이 될 것입니다. 私の信仰を深めるとか大きくさせるとかっていうふうな努力よりも、私が主の前に立って清く生きるというその姿が本当の信仰の大きさになるわけです。 시대가 악해지면 악해질수록 더욱더 거룩의 편에 서는 우리가 되기를 소망합니다. 時代の暗闇がですね、どんどん深くなればなるほど私たちはもっと光の役割をすることをお祈りいたします。 다윗의 두 번째 특징은 계산하지 않는다였습니다. そして2番目はですね、雑な計算をしない、浅知恵を絞らない。 다윗이 골리앗 앞에 서서 자신의 키와 골리앗의 키를 비교하지 않았습니다. ダビデはですね、ゴリアテの前に立った時にゴリアテの背丈と自分の背丈を計算しなかったんです。 자신의 무게와 골리앗의 무게를 보면서 내 승률이 얼마나 되는지를 계산하지 않았습니다. ゴリアテが持っている武器と自分が持っている武器と計算して比べなかったっていう。 많은 사람들은 그 싸움을 보면서 계산했을 겁니다. ほとんどの人々はそれを両方見ながら計算をしたはずなんです。 그 계산의 답은 뻔했죠. 다윗은 지게 될 것이다. その割り算掛け算見たら当たり前の当然です。ゴリアテが勝つようになっているはず。 많은 사람들이 계산했기 때문에 골리앗을 보면서 두려워했고 싸움 가운데 나가지 못했던 イ 것입니다. スラエルのほとんどがその計算をしたからそこでマイナスが出たから恐れてゴリアテの前に立つことができなかった。 하지만 다윗은 계산하지 않고 하나님의 이름으로 그 골리앗과 싸워 이기게 됩니다. ダビデはですね、でもその反対に彼は計算せずに神の名前一つを持って結局勝利へ至るわけなんです。 그리스도인은 삶 가운데 다윗과 같이 승리하며 살아가는 사람이 되어야 합니다. 我々クリスチャンはこのダビデのように計算を何かをするわけではなく、ダビデのような神様の計算法則で進んでいかなければなりません。 사람들은 너무나 많은 것을 계산하며 살아갑니다. 人々はいろんな計算にとらわれています。 그리고 그 계산을 통해
내가 원하는 결과가 나올 것 같은 것만 하고 살아가죠. そしてそのそろばんを弾きながら自分が願う結果が出そうな部分だけに進んでいくわけなんです。 근데 계산을 통해 내가 원하는 결과가 나오지 않을 거라고 생각이 들기 시작하면 그때부터 두려워하기 시작하는 거예요. ですけども自分の計算通りにいかないと思った瞬間人々は恐れ始めるんです。 그리스도인들이 왜 두려워하는지 아십니까? クリスチャンがなぜこのように恐れを持つんでしょうか。 말씀대로 살 때 내게 주어질 불이익에 대해서 계산하기 때문에 두려운 것이죠. 御言葉通りに生きていった時に自分に起こる不利な部分マイナス的な部分は先に計算してしまうから御言葉通りに生きていけないんです。 하지만 여러분 말씀을 보세요. 하나님은 계산대로 행하신 적이 단 한 번도 없으세요. でも皆さん見てください。神様はですねこの計算によって損をさせることは聖書の中で一つも書いてないんです。 하나님은 믿음대로 행하셨다는 사실을 우리는 명심해야 합니다. 神様はその信じる心によって全てを行えてくださったっていうんです。 우리는요 오히려 내가 원하는 답을 내려놓고 하나님께서 내 인생을 써주시기를 기대하며 나아갈 수 있어야 하는 것입니다. 私たちの本当の計算は自分に有利な自分が好きな計算を全部下ろし神様の計算通りに私たちは動いていくべきだという。 나의 계산을 멈추고 그가 내 인생을 인도하기를 기대하는 삶을 살아가야 하는 것입니다. 私の朝知恵のような計算を下ろして神様の導き計画のもとに従って生きていくということ。 우리가 두려워하는 이유는 자꾸만 내가 가진 답을 얻으려고 하기 때문에 그렇습니다. 私たちが恐れる理由はただ一つです。私が願う私が求める計算通りに出てくるか出ないかこれをいつも考えるから。 하지만 그 답을 지우고 그가 써주시는 답을 기대하며 살아간다면 우리 인생은 두려움이 아니라 설렘을 가지고 살아갈 수 있게 될 것입니다. ですけども私の計算の答えを全部消して神様が書いてくださる答えを期待して望んで待つならば神様は必ずその通りにしてくださる。 하나님께서 우리에게 그걸 원하시는 것이죠. 神様は我々生きている姿を願うのはこの姿なんです。 제가 대학원을 들어갈 때 있었던 일인데요. 先生がですね大学院に進んだ時の話です。 저는 신학을 영어로 공부했습니다. 先生は進学校英語の学校に通ったんです。 외국어로 신학을 공부하는 것이 너무나 두려웠어요. 外国語母国語ではない言葉で神学を勉強するというのはとても恐れていました。 제가 그때 했던 것이 2주 동안 금식하며 기도하는 것이었습니다. そして私はその時にしたことはですね2週間断食をして挑んだんです。 하나님한테 엄청 열심히 기도했어요. 하나님 영어로 방언을 할 수 있는 사람이 되게 해주십시오. 神様に祈ったんです。神様どうぞまず英語で威厳の祈りができますようにさせてくださいって祈ったんです。 금식 기도하면 하나님께서 들어주실 줄 알았습니다. 私は断食をしたので神様が当然聞いてくださると信じ込んでいました。 그 정도로 영어를 못하면 대학원 가서 공부 못할 거라는 두려움이 저에게 있었죠. なぜならそれぐらいできなければ学校に行って英語で授業なんかできないこのように思っていたから。 금식 기도 해보신 분들은 알겠지만 금식은 굉장히 크게 시작하지만 기도 제목은 다시 굉장히 작아집니다. 断食をしてみた方は経験ある方は分かると思いますけども始まる時の祈りが断食をとても大げさに始めるんです。ところがだんだん祈りは縮まっていくんです。 3일 동안은 정말로 열심히 주님 영어를 잘하게 해주십시오라고 기도했습니다. そして最初の3日間はですねまだお腹そんな減ってなかったから神様に偉大な御業を表してくださいって3日間祈ったんです。 3일 지나고 기도 제목이 바뀌었습니다. そして3日過ぎたら祈りの課題が変わっていくんです。 하나님 배가 너무 고픈데 제가 이 금식 기도를 계속 해야겠습니까? 神様もう祈りはどうでもよくて今お腹が空いてるんだけど果たしてこれを進めなきゃいけないんでしょうか。 그리고 금식이 끝나고 밤 12시가 딱 되고서 밥통을 열어서 밥을 먹으면서 깨달았습니다. 私はですね祈りの定めた時間夜12時です。もう12時で日にちが変わるからもう12時1分の時に炊飯ジャーを開いてご飯を食べ始めたんです。 하나님은 제가 영어를 잘하기 위해서 기도하기보다 내 기도 제목을 내려놓기 위해서 기도하기를 원하신다는 사실을 깨달았죠. 私は悟ったんです。神様が求めているのは私が英語ができるように祈ることではなく私のそのような願いや求めを全部下ろして神様の心に入れ替えることを神様は待ってらっしゃった。 우리는 너무 큰 나의 욕심 때문에 하나님의 뜻을 발견하지 못할 때가 너무나 私た 많습니다. ちはですねあまりにも自分の欲が大きすぎて神の御心を取り逃してしまう時が多いんです。 여러분 나의 욕심을 주장하는 것보다 그분의 뜻을 따라가는 것이 언제나 먼저라는 사실을 기억해야 皆さん忘れないでください。私の願い事私の欲求よりもそのお方の御心が何なのかをまず探し求めることがまず第一なんです。 마태복음 6장 33절은 이렇게 이야기합니다. 먼저 그 나라 그 의를 구하라.
그리하면 이 모든 것을 너에게 더하시겠다. マタイの6章33節に書いております。まずその国とその義を求めなさい。そうすればあなたに与えられますと神様このように順番をちゃんと教えてくださっているんで 이 す。 말씀은 엄청 능력이 있는 말씀입니다. この御言葉はですね、我々に真理の原則を教えてくださっていること。 너희 욕심을 구하는 것이 아니라 하나님 나라를 구하면 모든 것을 채워주시겠다라고 말씀하시는 것이죠. あなたの欲を求めるんではなく、まず神の国とその義を求めればその後は全部ついてくるという当然の話なんです。 하나님의 말씀은 보면 굉장히 재미있어요. で神様の言うこともこのように面白い話がたくさんあるんです。 내가 먼저 그 나라와 그를 열심히 구하기 시작하면 내 인생 가운데 놀라운 일이 일어납니다. 神の御国とその義を求めていたら私の人生にですね、少しずつ変化が起き始めるんです。 그리고 이 모든 것을 너희에게 더하시겠다라고 말씀하시는데 그 나라와 그를 열심히 구하면 이 모든 것이 그 나라와 그가 되어버립니다. それらを求め始めていたら、なんと私の欲がどんどん落ちていって、そして新しい祈祷課題が出てくるのは、それがなんと神の国とその義に当てはまる内容だった。 말씀이 다 그래요. 御言葉って言ってもそういうスタイルなんです。 내 형제의 눈에 티를 지적하기에 내 눈에 들보를 빼라고 말씀하시잖아요. 人の目にある埃を見る前に自分の目の中にある大きな柱を見つめなさいと書いてあります。 티를 지적하기 위해서 내 눈에 들보를 빼면 어떤 일이 일어날까요? 人の誇りを指摘するために私の中にある大きな柱を取り除いたらどんな現象が起きるでしょうか。 상대에게 보였던 티가 더 이상 티가 아니라 내가 품어줘야 될 상처로 보이기 시작합니다. そしたらですね、たとえ大きな柱を取り除いたとしても、その瞬間から相手の誇りのようなものは指摘する内容ではなく、なんと愛して包み込む内容であると目が変わっていくんですよ。 결국 답을 구하는 것이 아니라 그 말씀을 따라 살아가면 하나님께서 우리 인생의 답이 되시는 것입니다. 結局ですね、私たちは答えを求めるのではなく、神の御言葉通りに生きていったら、その私の生きている姿が神の答えと変わるということなんです。 자꾸만 내가 계산하고 나의 인생의 답을 내가 쓰려고 하면 인생이 복잡해지기 시작해요. 答えを求めて自分で自分の人生の計算の答えを出そうとすると、その人生がもう混乱していくんです。 저는 욥기에 대한 이야기하는 걸 좋아하는데요. 私はヨブの話をするのが結構得意なんですけども、 욥기는 굉장히 재밌는 성경이에요. ヨブ記っていうのはとても面白い内容が書いてあります。 욥 이야기가 여러분 몇 장이나 될 것 같아요? ヨブ記っていうのは何章まであると皆さんご存知ですか？ 하나님께서 하나님을 너무나 사랑하는 욥이라는 사람이 있었어요. 神様をとても愛するヨブという人がいました。 사단이 그 욥을 질투했습니다. そしてそのヨブが嫉妬を受けるんです。 그래서 하나님께 사단이 욥을 시험해봐도 되겠냐고 이야기했어요. 悪魔は神様に聞くんです。ヨブを試していいですか？嫉妬してますから試していいですかって言うんです。 하나님께서 오케이 그렇게 해라고 말씀하셨어요. 神様はいいよ、やってみなって言うんです。 욥은 그 시험을 이겨냈어요. そしてヨブはその試しに打ち勝つ。 그리고 하나님이 더 큰 축복을 받게 됩니다. そして神様が大きな祝福をくださるんです。 욥기 끝. そしてヨブ記は終わります。 근데 욥기가 몇 장으로 돼 있을 것 같아요? ヨブ記が何章で終わるようにと思いますか？ 길어야 3장 정도 될 것 같잖아요. 長くても3章ぐらいで終わるかなと思います。 욥기를 펼치면 놀라운 일을 발견하게 됩니다. ところがヨブ記を開いてみるとですね、 욥기는 무려 42장이나 돼요. 42章までずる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 書いてあるんですよ。 딱 3장은 스토리고 나머지 39장은 다른 이야기입니다. 3章分の内容が本当のストーリーで、あとは全部違う話なんです。 39장은 욥이 자기 인생의 답을 스스로 찾으려고 하는 장들입니다. 残りの39章分の分量は何かというと、ヨブが自分の人生の中で答えを探し求めるんですよ。 고민하다가 고민 끝에 하나님 앞에 나의 연약함을 인정하고 그분을 바라보니까 문제가 해결되는 것을 경험하게 되는 것이죠. 悩んで答えを出してみたら、なんと神様の前で私の弱さを全て下ろしたら初めて自分の本当の姿が見え始めた。 욥이니까 42장짜리였죠. ヨブだったから42章で終わったと思います。 만약 여러분 저의 인생을 성경으로 쓰면 몇 장짜리겠습니까? もし私たちがそのヨブのような告白をするなら何章ぐらいいたでしょうか？ 420장으로도 부족할걸요. まず420章でも足りないでしょう。 우리는 끊임없이 내 인생 가운데 내가 답을 찾으려고 고민합니다. 私たちはね、限りなく自分の人生の中で何とか自分の公式に当てはまる答えを出そうとするんです。 그러다 보니까 두려움과 두려움 속에서 계속 살아가게 되는 것이죠. だからその中には恐れもあれば不安もあれば、その中で生きていくわけなんです。 저는 우리의 인생이 딱 한 절짜리 성경이 되기를 소망합니다. 私たちはですね、私は皆さんにお願いしたいのは、我々の人生はたった一節で終わる人生になりたいんです。 하나님을 사랑하여 그분의 뜻을 따랐더라. 神様を愛し、神の御心通りに生きた人生だった。
그게 바로 우리의 인생이 되어야 하는 것입니다. それが私と皆さんの人生になることをお祈りする。 저희가 이번에 일본에 간다고 할 때 수많은 반대가 있었습니다. 私がですね、今回この冬のアウトリーチを計画している時から人々からたくさんの反対を受けました。 많은 사람들이 걱정했어요. ほとんどの人がもう心配して電話をかけてきたんです。 코로나 바이러스 때문에 걱정했죠. なぜなら今新型肺炎がとても流行っているじゃないですか。 저희도 사실 걱정 많이 했습니다. もう正直我々も不安なことは正直な気持ちで 이곳에 す。 가야 하는가 말아야 하는가. 果たして今この時期に海外に出るべきなのか。 근데 이건 가능성의 문제로 염려해도 당연히 가야 되는 거라는 생각이 들었어요. 先生はですね、いくらどっちの面から考えたとしても可能性から考えてもどうしてもこれは絶対に行くべきところである、行くべき、旅行である、このように思った。 왜냐하면 서울에 발생한 코로나 환자보다 로이타에 발생한 코로나 환자 숫자가 너무나 적기 때문이었어요. なぜならですね、計算しても分かります。今ソウルで発生した新型肺炎の患者数と大分にいる新型肺炎の患者数見たらはるかにソウルの方が多いんですよ。 근데 우리는 이런 상황 가운데서도 머릿속으로 생각합니다. でもこのような状況の中でも私たちはそろばんを弾くんです。 가면 안 될 이유를 생각하는 거죠. なぜならば行ってはならない理由を探し求めている。 저희 팀원들과 함께 모여서 결정했습니다. そして、メンバーたちと一緒に集まって会議をしたんです。 고민 끝. 悩み終わり、 그분의 뜻을 따라 가자. その方の御心について行きましょ 그리고 이곳에 와서 많은 사람들에게 예수 그리스도의 복음을 이야기했습니다. う。そしてこの地に来てたくさんの人々にイエス・キリストの福音を伝えたんです。 계산하지 않고 이들의 헌신 때문에 아마 어떤 분들은 평생 처음이자 마지막으로 복음을 듣게 되었을 것입니다. このメンバーたちのですね、ある意味ではとても無謀な旅行だ、このように見えるかもしれないけども、彼らがこの数日間伝えた福音の中で聞いた人の中にはですね、一緒に最初で最後のチャンスかもしれない福音に触れた人もいたんです。 하나님은 여러분들을 통해서 이 땅 가운데 놀라운 일을 하고 싶어 하십니다. 神様はですね、我々を通してこの地上において驚くべき御業を表そうとすることを願っています。 그래서 내가 계산하고 두려워한다라면 하나님의 역사는 이 땅 가운데 나타나지 않을 ところ 겁니다. が私が計算して、あるいはそこで驚いて不安になって恐れると神の御業は現れてこないんです。 여러분 일본 땅에서 마지막까지 당당한 그리스도인으로 남아주시기를 소망합니다. 私は皆さんにお願いしたいんです。この日本において日本の希望である皆さんクリスチャンが堂々と最後まで生きてくださることをお願いいたします。 세 번째 다윗의 특징은 최선을 다했다라는 것입니다. 最後の3番目はダビデは最善を尽くして生きたんです。 다윗이 들고 있었던 건 물맷돌과 지팡이밖에 없었습니다. ダビデが持っていたのは杖と石投げしかありませんでした。 만약 다윗이 자신의 무기를 보면서 와 이거 가지고 어떻게 이게 원망했다라면 하나님의 놀라운 역사는 일어나지 않았을 겁니다. ダビデがもしですよ、自分の持っている武器を見てこんなみそぼらしい武器で勝てるわけないじゃん、このように言ってしまったら神の御業は現れなかったはずで 하지만 す。 다윗은 원망한 것이 아니라 자신에게 주어진 그 무기를 가지고 최선을 다했습니다. だけどもダビデは今自分に与えられた環境、神様が与えてくださった環境を持って自分に最善を尽くしたんです。 많은 사람들이 환경을 탓하고 내게 이것이 없더라고 원망하는 삶을 살아갑니다. たくさんの人々がですね、自分の環境を見つめながらその中でないものを探し出して不平不満愚痴が出てきます。 하지만 그리스도인은 환경을 탓하는 것이 아니라 내게 주어진 상황 속에서 최선을 다해 사랑하는 사람이 되어야 하는 것입니다. でも私たちはですね、与えられた環境を見つめるよりかは神様が我々に与えてくださったものを探してそれに感謝をして生きていくべきではないでしょうか。 우리 입술 가운데 불평이 있다면 하나님의 역사는 일어나지 않습니다. 我々の言葉から不平不満が出れば出るほど神様の御業はその比例して減っていきます。 불평을 내려놓고 내게 주어진 것으로 최선을 다할 때 하나님의 역사가 일어나기 시작할 不 것입니다. 平不満があったとしてもそれを下ろして神の御声を聞き神の御計画に悟っていくのであれば神の御業は必ず現れていきます。 여기 아울리치 팀에게 제가 신신당부하는 것 딱 한 가지가 있습니다. このアウトリーチのメンバーにですね、私が韓国から行った時にお願いしたことはもう本当に一つだったんです。 그 어떤 상황 가운데도 불평하지 말고 감사함으로 주어진 상황 가운데 최선을 다하자. 韓国にいる時にもそして大分に来た時にもどんな状況においても何がない何が足りないという不平不満の環境の中でも一旦それを下ろして神様にまず感謝の心を捧げる。 상황만 보면 정말 최악의 상황일 수 있어요. 状況を見ればですね、本当に最悪ばっかりあるかもしれません。 여러분 아시는 분은 아시겠지만 한국 사람은 절대로 찬바닥에서 살지 않습니다. 皆さん韓国の人たちはですね、家の構造自体が
地べたがないんですよ。温度っていうのがあって床自体がもう暖かくなってるんです。 어떻게 해서든지 바닥을 뜨겁게 달궈서 자는 사람들이 한국 사람이. なんとかしてでも床を熱くして寝るのが韓国人です。 이들은 지금 여러분들이 지금 앉아서 예배드리고 이 바닥에서 스티로폼을 깔고 자고 있습니다. ところが彼らに唯一なる温度はあの発泡スチロールだけなんです。 아마 평생 처음이자 마지막으로 스티로폼 위에서 잘 겁니다. 多分彼らは多分建築材の上に寝るっていうのは多分初めてじゃないかと思うんです。 저 조그만 차에 꽉꽉 채워져서 하루 종일 차를 타고 돌아다닙니다. そして時にはですね、朝から三重に行って、そして午後までまた三重に行って、あの車にも店員ぎゅうぎゅう詰めで座って、もう肩がぶつかるぐらい座って一日中車に乗ってるんです。 말도 통하지 않는 할아버지 할머니들에게 복음을 이야기합니다. そして言葉も通じない、そして言われても何言ってるかさっぱりわからない、そのような環境でイエス・キリストを伝えているわけなんです。 만약 이 친구들이 불평하기 시작하면 끝도 없이 불평할 수 多分こ 있어요. のメンバーが不平不満を言い出したらもう終わりがないでしょう。 왜 이렇게 바닥이 차냐, 먹는 거 왜 이러냐, 차는 좀 더 큰 차도 구할 수 없냐, 불평이 끊임없이 나올 겁니다. なんで床は冷たいんだ、なぜ建築材の上に寝てるんだ、なぜ車はこんなにちっちゃいんだ、もっと大きなのはないのか、いろんな言葉が出てくるでしょう。 하지만 오기 전부터 신신당부에서 불평 금지. ところが私はいつも言ってました。不平不満禁止。 심지어 저희는 밤에 나눔도 잘 하지 않습니다. そして夜分かち合いする時にもですね、お話しするんです。 왜냐면 나누다가 불평할까봐 아예 시작을 안 해요. で、時にはですね、分かち合いもしないんです。なぜならば、分かち合っているうちに不平不満が出始めたらキリがないから。 근데 불평이 사라진 그 자리에 하나님의 놀라운 역사가 일어나기 と 시작하는 ころがですよ、不平不満が消えたその場所にはですね、神の御業が現れるんです。 이들이 상황을 보면 불평하는 것이 아니라 주님을 보며 감사할 때 오이탄 땅 가운데 끊임없이 복음의 씨앗을 뿌릴 수 있게 되는 것입니다. 状況を見れば不平不満ですけども、その目を神様に向けたらなんと神の御業、神の計画が現れるので感謝ができるんです。 여러분 오이탄에 사는 것이 얼마나 감사하세요? 皆さん、大分に住んでることでどれぐらい感謝してますか？ 2015년도에 오이다에 처음 왔거든요. 私は2015年度に初めて大分っていうところを踏んでみました。 일본에서 가장 큰 도시가 오이다라고 생각했어요. 私は日本で一番盛んで一番大きなところが大分と思っていました。 제가 그때 성도님들한테 이야기했는데 성도님들이 저에게 이야기하셨어요. 私はそのようなことを告白したんです。皆さん、そしたら皆さんが言ってくれました。 막 웃으시면서 동경 오사카 가봐라 그런 소리 안 나온다라고 あ 말씀하셨어요. なたは東京大阪行ったことないからそんなこと言うんだよって。 그 이후로 동경 오사카 다 가봤습니다. そしてその後私は言った通り東京大阪行ってみました。 물론 크기로 보면 오이다가 작은데 제 마음은 여전히 오이다가 가장 큰 도시입니다. もちろん東京大阪行ったらとても大きいですけども、でも私の心の基準ではいまだに大分が一番大きく偉大な町なんです。 그 동경에 가는 것보다 오이다에 오는 것이 너무나 즐겁습니다. 私は東京大阪行くよりも大分に来る方がもっと楽しいんです。 그것이 하나님께서 저에게 주신 사명이라고 생각하기 때문에 なぜならそれが神様が私にくれた使命だからです。 불평하려면 끊임없이 불평할 수 있겠죠. 不平不満し始めたらキリがないんです。 사실 저희 아내는 불평합니다. 正直言って私の奥さんはね、私にいつも不満を言うんですよ。 제가 오이다를 얼마나 사랑하냐면 1년에 2번 왔는데 휴가도 오이다로 왔었습니다. どのくらい大分愛してるのか、1年に2回アウトリーチで来るでしょ。そして1年に1回の休暇も大分に来てるんです。 저희 아내가 왜 맨날 오이다만 가냐고 저에게 화를 냈어요. だから奥さんは言うんです。もういいだろ大分なんて。 저는 오이다가 좋은 걸 어떻게 해요? でも私は大分が好きでたまらない。 저의 시선이 오이다 가운데 감사의 시선이 있으니까 이 땅이 너무나 사랑스러운 것입니다. それは大分の環境を見てるんではなく、大分という神様の愛を見つめているから、そのように好きになれる。 우리가 하나님을 향하여 내게 주어진 상황 가운데 감사하면 모든 것이 하나님의 축복으로 여겨지게 되어 있는 神様 것입니다. が我々にくださったたくさんの祝福を見つめていくと、至るところに感謝が溢れてくる。 다윗에게 물맷돌과 지팡이는 저주가 아니었어요. ダビデにおいてこの石投げと杖はですね、足りないものとか呪いとかそんなものじゃないんです。 약한 무기가 아니었습니다. 弱い武器じゃないんです。 그에게 최고의 무기였던 거예요. 彼にとっては最大の武器だった。 남들이 보기엔 초라한 무기였을지 모르지만 하나님과 함께 했을 때 그 무기는 최고의 무기가 되었던 것입니다. 人から見ればみそぼらしい武器ですけども、神様が一緒におられたので、それは最大最高の武器だった。 여러분은 최악의 상황 가운데 있지 않습니다. 皆さんは今ね、最悪の状況におるかもしれないと思うかもしれません。 주님께서 일하시길 최고의 상황 가운데 있는 でも 것입니다. 違うんです。神様が一番働きやすい環境に皆さん置かれて 그 いる。 상황 가운데 나의 최선이 만났을 때 하나님의 역사가 일어나기 시작할 その 것입니다. 状況で私の信仰と神の御業が現れる時に大きな奇跡が生まれる。 여러분 삶 가운데 거룩하십시오. 皆さん人生の中で清められて生きてください。 계산하지 말고 순종하십시오. 計算せずに従順してくださ 그리고 い。 언제나 최선을 다하십시오.
주십시오. そしていつも最善を尽くしてください。 하나님의 역사는 이 세 가지와 함께하게 되어 있습니다. 神様の奇跡はこの3つの要素といつも共にしておるんです。 우리는 세상 가운데 두려워하며 살아가는 사람들이 아닙니다. 私たちは世の中で恐れて生きる人々ではない。 그리스도인들이 소수라고 해도 세상을 향해 두려워할 필요 없습니다. キリスト人がですね、少数だからといって恐れる必要は何一つありません。 기독교 역사 가운데 그리스도인이 다수였던 적은 단 한 번도 없습니다. キリストの歴史の中でこの世界の中でクリスチャンが多数的な位置を占めた時代というのはなかったんです。 기독교 역사는 항상 그리스도인은 핍박받고 손가락질 받았습니다. 歴史の中で見るとクリスチャンはいつも迫害されて追い出されていたんです。 하지만 그리스도인들은 언제나 당당했다는 사실을 우리는 기억해야 합니다. だけどもキリスト人はですね、いつも堂々と胸張って勇敢に戦っていたんです。 믿음의 선조들을 따라 당당하게 세상 가운데 살아갈 수 있는 그런 한 사람 한 사람이 되기를 예수님의 이름으로 축원합니다. 我々の信仰の先祖みたいに堂々と信仰を信じ、信仰を持って神を信じて生きていく我々になることをお祈りいた 그 します。 당당함을 위해서 오늘도 거룩하십시오. 堂々とするために今日も清めて生きてください。 오늘도 계산하지 말고 말씀에 순종하십시오. 今日も計算せずに御言葉に従順してください。 오늘도 상황 가운데 감사함으로 최선을 다하며 살아가십시오. そして与えられた状況の中で感謝して最善を尽くしていきましょう。 그때 하나님께서 여러분들을 사용하실 것입니다. その時に神様が皆さんを用いていく。 기도하겠습니다. お祈りいたします。 살아 역사하신 하나님 우리를 사용하여 주시옵소서. 愛する神様、どうぞ私たちを用いてください。 하나님의 거룩한 도구가 되게 하여 神様 주시옵소서. の尊き器となるように導いてください。 말씀에 먼저 순종하는 내가 되게 하여 御 주시옵소서. 言葉に従順する我々となってください。 상황 가운데 최선을 다하는 하나님의 사람이 되게 하여 ど 주시옵소서. んな環境においても感謝して最善を尽くす我々とな 그래서 ってくだ 이 さい。 땅 가운데 당당한 그리스도인으로 오늘을 살아가게 하여 そしてこ 주시옵소서. の地において堂々と胸張るキリスト人となるように導いてください。 우리를 두렵게 하는 모든 것들은 예수 그리스도를 명하노니 我 떠나갈지어다. 々を全て恐れさせる、震えさせる全ての要素は全部出ていて、 오이타 땅 가운데 하나님의 빛을 비추는 당당한 그리스도인으로 주님 살아가게 하여 その 주시옵소서. 大分において神様の御業を表す堂々と生きる神の人、キリスト人と生きていくように導いてください。 그렇게 일하신 하나님께 모든 것을 맡겨드리며 そしてそのような神様に全てを委ね、 살아계신 예수 그리스도의 이름으로 기도드립니다. 生きておられるイエス・キリストのお名前でお祈りいたします。 아멘. アーメン。ありがとうございます。それでは神様に感謝の敬礼を捧げましょうか。今日はですね、新聖歌166番で今日の献金の祈りの奉仕を森山さんお願いいただきます。 これからも弱い私たちを担って強めてくださいますようにお願いいたします。今お捧げしたものはほんのあなたからいただいた中のわずかではありますが、どうかあなたのご用のために用いてください。
感謝して、道徳主イエス様の皆においてお祈りを捧げいたします。アーメン。